హలో ఫ్రెండ్స్, నేను మీ మల్లీశ్వరి. ఈరోజు నేను కషాయం ప్రిపేర్ చేయబోతున్నాను. ఇది మనకు కోల్డ్ కాఫ్ ఉన్నప్పుడు టీలా తీసుకుంటే మనకు రిలీఫ్గా ఉంటుంది. ఈ కషాయాలు మనం తాగలేము అనుకుంటూ ఉంటారు, కానీ నేను ఈరోజు చేయబోయే కషాయం సేమ్ టీలాగే ఈజీగా ఇష్టంగా తాగుతారు. మెయిన్లీ ఈ కరోనా టైంలో ఈ కషాయం ఇమ్యూనిటీ బూస్టర్గా పనిచేస్తుంది. ముందుగా కషాయానికి కావాల్సిన పదార్థాలు: మిరియాలు మీకు నచ్చినన్ని వేసుకోండి. ఈ మిరియాల్లో యాంటీ బ్యాక్టీరియా మరియు యాంటీ ఆక్సిడెంట్స్ ఎక్కువగా ఉంటాయి. ఇవి అంటువ్యాధులు రాకుండా కాపాడడానికి చాలా బాగా ఉపయోగపడతాయి. గొంతు నొప్పిని, గొంతులో ఉండే మంటని, దురదని తగ్గించడానికి మిరియాలు అద్భుతంగా పనిచేస్తాయి. అంతేకాదు వీటిలో ఒమేగా 3 ఫ్యాటీ యాసిడ్లు ఎక్కువగా ఉంటాయి. దీనిలో విటమిన్ సి ఎక్కువగా ఉండడం వల్ల వైరస్, బ్యాక్టీరియాతో పోరాడే సామర్థ్యాన్ని రోగ నిరోధక వ్యవస్థకు చేరచేస్తాయి. జలుబు, దగ్గు పోవడానికి కూడా మిరియాలు చాలా బాగా పనిచేస్తాయి. లవంగాలు. లవంగం అనేది ఒక చెట్టు మొగ్గ. ఇది లవంగం చెట్టు నుండి పూసిన పువ్వును ఎండబెట్టి దీన్ని తయారు చేస్తారు. దీనిలో యాంటీ ఇన్ఫ్లమేటరీ గుణాలు, యాంటీబయాటిక్ గుణాలు ఉన్నాయి. ఈ లవంగాల్లో విటమిన్ సి మరియు కే రోగ నిరోధకతను పెంచుతాయి. ఈ లవంగాలు జలుబు, దగ్గు, ఆస్తమా మరియు ఇతర శ్వాసకోశ సమస్యలను తగ్గించడానికి ఉపయోగపడతాయి. ఒక లవంగ మొగ్గను నమలడం వల్ల గొంతు నొప్పి తగ్గుతుంది. లవంగాల్లో ఉన్న యాంటీ బ్యాక్టీరియల్ లక్షణాలు మీ పూర్తి ఆరోగ్యాన్ని మెరుగుపరచడంలో సహాయపడుతుంది. ఎందుకంటే అంటువ్యాధులకు కారణమైన బ్యాక్టీరియా పెరుగుదలను అడ్డుకునే సామర్థ్యం వీటిలో ఉంది. ఒక చిన్న కప్పు పుదీనా. పుదీనా ఆకుల్లో వ్యాధి నిరోధక శక్తిని పెంచే విటమిన్ ఏ, విటమిన్ సి గుణాలు అధికంగా ఉంటాయి. పుదీనా ఆకుల్లో ఉండే యాంటీ ఆక్సిడెంట్ మరియు రోస్మారిక్ యాసిడ్ పుష్కలంగా ఉంటాయి. ఇవి దగ్గు, జలుబును నివారిస్తుంది. పుదీనాలో మెంతాల్ అధికంగా ఉంటుంది. మెంతాల్ డీకన్సిస్టెంట్ గొంతులో గరగర వంటి ఇబ్బందుల నుండి రిలీఫ్నిస్తుంది. అల్లం. అల్లం ఆరోగ్యానికి చాలా మంచిది. కరోనా వైరస్ విజృంభిస్తున్న నేపథ్యంలో ప్రతి ఒక్కరూ రోగ నిరోధక శక్తిని పెంచుకోవాల్సిన అవసరం ఎంతైనా ఉంది. ఈ నేపథ్యంలో రోజు అల్లాన్ని తీసుకోండి. అల్లం జెంజిరోల్ కలిగి ఉంటుంది. ఇందులోని యాంటీ ఇన్ఫ్లమేటరీ, యాంటీ ఆక్సిడెంట్లు దగ్గు, జలుబు, గొంతు నొప్పి నుండి త్వరగా కోలుకోవడానికి ఉపయోగపడుతుంది. పసుపు. ఈ పసుపును తీసుకోవడం వల్ల ఎన్నో ఆరోగ్య ప్రయోజనాలు ఉంటాయి. పసుపులో యాంటీ ఇన్ఫ్లమేటరీ, యాంటీ మైక్రోబ్రియల్ మరియు యాంటీ ఆక్సిడెంట్లు ఎక్కువగా ఉంటాయి. ఇవి వ్యాధులతో పోరాడడానికి చాలా బాగా పనిచేస్తాయి. పసుపు సహజమైన పెయిన్ కిల్లర్ లాగా చాలా బాగా పనిచేస్తుంది. గొంతులో ఉండే ఇన్ఫెక్షన్, కీళ్ళ నొప్పులన్నింటినీ పోగొట్టడానికి పసుపు చాలా బాగా పనిచేస్తుంది. తమలపాకులో ఇక్కడ నేను 4 తీసుకున్నాను. మీకు ఎన్ని కావాలో అన్ని వేసుకోండి. తమలపాకు ఇంటర్నల్ ఆర్గాన్స్ ని శుభ్రపరుస్తుంది. శరీరంలో పేరుకుపోయిన టాక్సిన్స్ ని తమలపాకులు బయటికి పంపిస్తాయి. రక్త ప్రసరణకి సహకరించడమే కాకుండా తమలపాకులు మెటబాలిజంను కూడా వృద్ధి చేస్తాయి. శరీరంలో కఫం ఏర్పడకుండా చేసి తద్వారా దగ్గు రాకుండా చేస్తుంది తమలపాకు. ఇప్పుడు కషాయాన్ని రెడీ చేద్దాం. ఒక బౌల్లో 1 లీటర్ వరకు డ్రింకింగ్ వాటర్ను పోసుకోవాలి. వాటర్ పోసుకున్న తర్వాత బాయిల్ చేసుకోవాలి. అవి బాయిల్ అయ్యేలోపు ఈ మిరియాలు మిగతావన్నిటిని లైట్గా క్రష్ చేసుకుందాం. ముందుగా రోట్లో లవంగాలు మరియు మిరియాలు వేసుకొని లైట్గా దంచుకోవాలి. ఒకవేళ ఇలా దంచుకోలేకపోతే డైరెక్ట్ అయినా వేసుకోవచ్చు. ఇలా దంచుకోవడం వల్ల వాటిలో ఉండే ఫ్లేవర్ మొత్తం వాటర్లో బాయిల్ అయ్యి ఘాటుగా వస్తాయి. చూడండి, ఈ విధంగా కచ్చాపచ్చాగా దంచుకోవాలి, మెత్తగా దంచుకోకూడదు. ఇలా దంచుకున్న తర్వాత ఈ మిశ్రమాన్ని మొత్తాన్ని ఒక బౌల్లో తీసి పెట్టుకుందాం. తర్వాత ఫ్రెష్గా ఉన్న అల్లంని తీసుకొని దానిపైన ఉన్న స్కిన్ మొత్తాన్ని తీసేసుకొని క్లీన్ చేసుకొని ఇలా ముక్కలుగా కట్ చేసుకోవాలి. ఈ అల్లం ముక్కల్ని రోట్లో వేసుకొని కచ్చాపచ్చగా దంచుకోవాలి. ఇక్కడ ఫ్రెష్గా ఉండే అల్లం ముక్కల్నే వేసుకోవాలి. చూడండి, ఈ విధంగా కచ్చాపచ్చగా దంచుకుంటే సరిపోతుంది. ఇలా దంచుకున్న మిశ్రమాన్ని పక్కన తీసి పెట్టుకుందాం. ఇప్పుడు పుదీనా మరియు కట్ చేసి పెట్టుకున్నటువంటి తమలపాకులను వేసుకొని లైట్గా దంచుకోవాలి. చూడండి, ఈ విధంగా లైట్గా క్రష్ చేసుకుంటే సరిపోతుంది. ఇప్పుడు వాటర్ లైట్గా బాయిల్ అయ్యాయి కదా, దానిలో మనం క్రష్ చేసి పెట్టుకున్నటువంటి లవంగాలు, మిరియాల పౌడర్, అల్లం, ½ టీ స్పూన్ పసుపు, పుదీనా తమలపాకుల మిశ్రమం,
ఇవన్నీ వేసుకున్న తర్వాత అన్నిటినీ బాగా కలిసేలాగా కలబెట్టుకొని మినిమం 15 to 20 మినిట్స్ హై ఫ్లేమ్లో బాయిల్ చేసుకోవాలి. ఇలా బాయిల్ చేసుకోవడం వల్ల వాటిల్లో ఉండే ఔషధ గుణాలన్నీ బాగా రిలీజ్ అయ్యి మన బాడీలో ఉండే ఇన్ఫెక్షన్స్ నుండి ఉపశమనాన్ని ఇస్తాయి. చూడండి, 15 మినిట్స్ తర్వాత కలర్ కూడా చేంజ్ అయిపోతుంది. ఈ విధంగా బాగా బాయిల్ చేసుకోవాలి. బాగా బాయిల్ చేసుకున్న తర్వాత స్టవ్ ఆఫ్ చేసుకొని మూత పెట్టుకొని పక్కన పెట్టుకోవాలి. లైట్గా చల్లారిన తర్వాత దాన్ని ఫిల్టర్ చేసుకొని ఒక కప్పు చొప్పున 3 పూటలా తీసుకుంటే చాలా మంచిది. ఇలా కంటిన్యూస్గా 3 days తాగితే ఖచ్చితంగా జలుబు దగ్గు నుండి ఉపశమనం దొరుకుతుంది. ఎవరికైనా కోల్డ్ కాఫ్ లాగా ఉంటే వెంటనే ఇలా కషాయం తయారు చేసుకొని తాగండి. ఈ కరోనా సిచ్యువేషన్లో ఖచ్చితంగా ఇది మనకి బాగా యూజ్ అవుతుంది. ఏముందండి, డైలీ టీలు కాఫీలు తాగే వాళ్ళు ఉంటారు కదా, ఆ టీ కాఫీ బదులుగా ఈ కషాయాన్ని ప్రిపేర్ చేసుకొని తాగడం వల్ల మన బాడీలో ఉండే ఆరోగ్య సమస్యలన్నీ తగ్గిపోతాయి. దీన్నే కరోనా టీ అని కూడా అంటారు. మేము మా ఇంట్లో కోల్డ్ కాఫ్ అయినప్పుడల్లా ఇలా చేసుకొని ఖచ్చితంగా తాగుతాము. ఈ కషాయం ఒకసారి చేసుకుంటే మళ్ళీ మళ్ళీ వేడి చేసుకుంటూ 3 days వరకు తాగొచ్చు. ఏంటి, చేస్తారు కదా? చేసి మీకు ఎలా వచ్చిందో మా కామెంట్ బాక్స్లో కామెంట్ చేయండి. ఈ వీడియో కానీ నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.